ព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃប្រមុខរដ្ឋាភិបាលកម្ពុជាប្រកាសនៅថ្ងៃទី31ខែមីនាឆ្នាំ2024នេះថាកម្ពុជាបានត្រៀមឯកសាររួចរាល់ហើយដើម្បីស្នើចុះសង្គ្រានទៅក្នុងបញ្ជីបេតិកភណ្ឌពិភពលោកនៅឆ្នាំ2026ប្រសិនបើគ្មានការប្រែប្រួលទេនោះការបញ្ជាក់របស់លោកហ៊ុនម៉ាណែតចេញពីខេត្តពោធិ៍សាត់នៅថ្ងៃនេះគឺឆ្លើយតបទៅនឹងការព្រួយបារម្ភរបស់ពលរដ្ឋខ្មែរមួយចំនួនដែលថាកម្ពុជាលែងអាចរៀបចំសង្គ្រានបានទៀតហើយដោយសារតែប្រទេសថៃបានចុះសង្គ្រានទៅក្នុងបញ្ជីបេតិកភណ្ឌពិភពលោករួចហើយនៅក្នុងពិធីសម្ពោធព្រះបទុមចេតិយនិងសមិទ្ធផលនានានៅវត្តមនីរតនារាមក្រុងពោធិ៍សាត់នាយករដ្ឋមន្ត្រីកម្ពុជាបានបញ្ជាក់ថាកម្ពុជានៅតែមានសិទ្ធិប្រើប្រាស់សង្គ្រានហើយថានៅឆ្នាំនេះនឹងជំរុញឲ្យមានការរៀបចំកាន់តែផលផុសថែមទៀតហើយថ្ងៃនេះខ្ញុំក៏សូមយកឱកាសនេះដើម្បីបញ្ជាក់ថាកុំព្រួយបារម្ភព្រោះរឿងការពៀសម្បត្តិបព្វធរគឺជាអតិភិបធំណាស់របស់រាជរដ្ឋាភិបាលកម្ពុជារាប់អាណត្តិមកហើយយើងមិនឲ្យបាត់ចូលឆ្នាំទេមិនមែនដល់ពេលទេវតាអញ្ចឹងបានន័យថាយើងមិនដកសិទ្ធិទេវតាមិនឲ្យចុះនៅកម្ពុជាទេយើងមិនអាចដកបានទេព្រោះនឹងពេញនៃយើងរាប់ពីដើមមកអញ្ចឹងលោកតាលោកយាយអ៊ំពូមីងបងប្អូនប្រជាពលរដ្ឋដែលនៅទីនេះទាំងអ្នកមើលតាទូសក្រសួងវប្បធម៌បានចេញបំភ្លឺឲ្យមានការចែករំលែកហើយអាចបងប្អូនខ្លះនៅមិនទាន់បានទូព័ត៌មាននៅព្រួយបារម្ភថាកុំព្រួយរឿងប្រពៃណីចូលឆ្នាំថ្មីនៅកម្ពុជាឬសង្ក្រាន្តនៅកម្ពុជាយើងទៀតយើងប្រើពាក្យនេះពាក្យក្នុងបាលីសាស្ត្រដែលប្រទេសជារានប្រើកម្ពុជាក៏ប្រើថៃក៏ប្រើឡាវក៏ប្រើដែរមិនមែនបានន័យថាប្រទេសថៃគាត់ចុះសង្គ្រាននៅថៃធ្វើឲ្យកម្ពុជាឈប់មានសិទ្ធិប្រើប្រាស់ពាក្យសង្គ្រានឬមួយក៏ឡាវឈប់មានមកប្រាស់នោះទេមានសិទ្ធិដូចគ្នាមិនមានអ្វីប៉ះពាល់នោះទេហើយក៏មិនប៉ះពាល់ទៅដល់សិទ្ធិកម្ពុជានៅក្នុងការចុះបេតិកភណ្ឌអរូបីនៅក្នុងកម្ពុជាសង្គ្រាននៅកម្ពុជាផងដែរទេហើយអត់មានអីព្រួយបារម្ភលោកតាលោកយាយអ៊ំពូពេញបងប្អូនយើងនៅតែប្រពៃបានហើយប្រពៃឆ្នាំនេះខ្ញុំគិតថាធ្វើឲ្យកាន់តែល្អឲ្យកាន់តែសប្បាយជាឆ្នាំមុនមុនទៀតហើយខ្ញុំសួរឯដំខុយរីដាអភិបាលគណៈអភិបាលគាត់ថាបានត្រៀមរួចទៅហើយអ្នកពោធិ៍សាត់នៅក្រុងពោធិ៍សាត់គឺរៀបចំនៅកោះសំពៅពាសចងអីឲ្យដាក់លបែងប្រជាប្រិយបានច្រើនហើយមិនត្រឹមតែនៅខេត្តពោធិ៍សាត់ទេគឺថែមទាំងនៅតាមបណ្ដាស្រុកផ្សេងផ្សេងទៀតរុញឲ្យដល់មូលដ្ឋានតែម្ដងឲ្យកាន់តែសុបាយកុំឲ្យពិបាកធ្វើទៅណាមកលោកបណ្ឌិតប៉ាចាំរឿនអ្នកសិក្សាស្រាវជ្រាវផ្នែកទស្សនវិជ្ជានិងការអភិវឌ្ឍសង្គមគាំទ្រចំពោះការជំរុញឲ្យមានសកម្មភាពផលផុសក្នុងការរៀបចំសង្គ្រានឆ្នាំថ្មីនៅឆ្នាំ2024នេះហើយការរៀបចំពិធីចូលឆ្នាំថ្មីឬក៏សង្គ្រាននេះគឺខ្មែរយើងធ្វើរាល់តែឆ្នាំហ្នឹងបាទកុំថាធ្វើតូចឬក៏ធំទៅតាមលទ្ធភាពទៅតាមស្ថានភាពស្រុកទេបាទនៅពេលដែលស្រុកមានសង្គ្រាមចម្បាំងរាំងជលទៅយើងក៏ធ្វើបែបសាមញ្ញទៅពេលដែលសុខសាន្តត្រានមានសន្តិភាពបរិបូរទៅប្រជាពលរដ្ឋមានជីវភាពធូរធារទៅក៏ធ្វើធំដុំទៅអានេះវាជាសិទ្ធិសេរីភាពរបស់ប្រជាពលរដ្ឋនៅក្នុងសង្គមហើយនៅក្នុងស្ថានភាពដែលលំបាកលំបិនដូចជាកំឡុងពេលការរីកត្បាតនៃជំងឺ COVID-19 ហ្នឹងខ្មែរយើងក៏ធ្លាប់បានខកខានមិនបានប្រពៃធ្វើពិធីចូលឆ្នាំហ្នឹងជាសាធារណៈដែរដូច្នេះហើយការលើកឡើងរបស់នាយករដ្ឋមន្ត្រីថាឆ្នាំនេះកម្ពុជានឹងធ្វើសង្គ្រាននៅកាន់តែធំទៀតនោះមិនជាខុសអីទេបាទប្រសិនបើរដ្ឋមានលទ្ធភាពនៅក្នុងការជួយទំនុកតម្រង់រៀបចំជាសកម្មភាពផ្សេងៗសម្រាប់អបអរទេវតាឆ្នាំថ្មីហើយប្រជាពលរដ្ឋយើងមានធនធានគ្រប់គ្រាន់នៅក្នុងការប្រារព្ធពិធីនេះឲ្យវាកាន់តែអឹកធឹកក៏កាន់តែល្អបាទបើតាមក្រសួងវប្បធម៌និងអ្នកជំនាញពាក្យសង្គ្រាននេះគឺមានប្រភពចេញមកពីប្រទេសឥណ្ឌានិងមានចារក្នុងសិលាចារឹករបស់ខ្មែរយូរលង់ណាស់មកហើយប៉ុន្តែគេគាត់សម្គាល់ថាពាក្យនេះទើបត្រូវបានកោះកកាយយកមកប្រើប្រាស់នៅប្រមាណរយៈពេលចុងក្រោយនេះដែលពីមុនគេសង្កេតឃើញថាខ្មែរយើងច្រើនប្រើពាក្យសួស្តីឆ្នាំថ្មីឬចូលឆ្នាំថ្មីលោកបណ្ឌិតឈុតបន្ថងអ្នកជំនាញវប្បធម៌និងអប់រំនិងជាអនុប្រធានវិទ្យាស្ថានទំនាក់ទំនងអន្តរជាតិនៃរាជបណ្ឌិតសភាកម្ពុជាយល់ឃើញថានៅពេលដែលយើងរៀបចំសង្គ្រាននឹងក៏បង្ហាញឲ្យឃើញថាការព្រួយបារម្ភរបស់បងប្អូនគឺថាពេលដែលថៃដាក់ពាក្យសង្គ្រាននឹងចូលទៅជាសម្បត្តិវប្បធម៌ពិភពលោកនឹង
ทำไมนั่งเลงเรียบจำมันนั่งบ้านหรือก็เลงปลาเปียสังกานั่งบ้านในจีการโยคืนหรือมั้งลองพูดมาจุ่มนู้นเฮ้ยนั่งเนี่ยได้โยคข้อมาจุ่มนู้นที่บ่ยังยี่ปีเรื่องทอยกรอยวิ่งกำจียังมีนไอ้กระซาเมียนพอกตังตักตังใช่ป่ะล้วนนะเปียสังกานั่งทำไมยังปลาอยู่ให้เราหดดอกเมียนในพังสลาจระปันไตกรอยเมาส์ยังมีนตุ่มโนมุ่ยทำไมยังมีนตุ่มโนสมรูปีเพียซาปลายสังสกัดนั่งเอาเมาส์เจี๊ยเพียซาทำไมผมจังปลาปลายสังสกัดจังให้บานเจกรอยกรอยเมื่อยังเคยทำไมยังปลาเติมแต่ปีที่โจลฉน้ำทำไมโจลฉน้ำทำไมปันไตส่งไปเจ้าท่าเจ้าหลานาในกาพลาโดกาบีวอดเพียซานั่งเบียเวอร์จอกเวอร์ล้างดิมนต์ดมบงยังปลาพิซาเยิ้งกลายมายังตัวปลายสังสกัดไอ้นั่งพิซาเยิ้งโบกซ้อมจมูกนั่งพิซาปลายสังสกัดโบกมอนั่งเมียนปลาปลายสังสกัดซัดเมียนปลาขมายซัดเมียนปลาปลายขมายกัดโคนกัดคณีไอ้หัวยังตัวให้เมียนจอลนาด้วยจอลนาแคมระยินกรรมยินดาวนี่จอลนามวยเดตีนเอาปลาหมอพิซาขมายหน่วยบานจราจรพอดจำกระทาจีจอลนาได้จังเอาปลาปลาพิซาขมายนังชราอันเชียงปลายสังสกัดนั่งห้อยแต่มาเยื่องไปหมกปลาที่บอลโจชนำทำไมหรือก็สู้ได้ยังทำไมนั่งห้อยเหมือนเสาปลาชราอันในขนมพิซาทอมนะในปีสังกานั่งการปีเป้ทำไมนี่ปวดรถขมายมวยจำนวนบานสำแดงก้าบารอมทางกัมพูชีมันอาจเรียบจอมสังกานบ้านติดเตะโดยซาแต่ไทยบานโจบัญชีสังกานตุขนมสมบัติไปแตะกับพรพิภพโลกรุ่ยหายปนใต้การเลือกหลังนี้ตระบางกระทรวงวัฒนธรรมนุทไงตีมาเผยปรามคายมีนาชนะปีปอนมาเผยบุญเจงมกปัญญาธาสังกรานคือจีเปียสร้างสกัดดำเมียนประพบเปลี่ยนดีนังเมียนในท้ารงเวิลจุ่มในเปรเวเลียมุชนำหายท่าเปียสังกรานนี้เมียนเอาเลอศิลาจารักเนียนเนียตามปรางประสาทนุดมบอนังโกบัญเจ็บบันทายปีนิตย์นุทไงตีสามสมุยคายมีนาชนะปีปอนมาเผยบุญโลกในยุครัฐมนตรีฮุนมันไนท์ไลน์ท่ากัมพูชีบานเตรียมเอกสารรุ่ยรอลหายดำใบสนาโจสังกรานตุกนองบัญชีสมบัติไปแตะกับพรพิภพโลกในชั้นปีปอนมาเผยประมวยดำใบกำอ้อยบัญชีบรอดบารอมตะเตี้ยทางไอ้ไกรเต่ายื่นไอ้ปราเปียสังกรานดูทเวอร์ปรบปิธีสังกรานในกัมพูชีบานดูทีเขมบ้านเอากระทรวงปาปตัวไปเจ็ดสลับปะดำใบเตรียมเอกสารดำใบโจบัญชีสังกรานในกัมพูชีเอารวยรวยในฉนับกล่าวดีดำใบยังแอโจลในขนมฉนับปีปอนไปบุ้ยดำใบกับอ้อยเมียนมันเติร์สังไซเมียนกาบอสไซเพลงใจเจี๊ยบหัวเยื่ออดเมียนไอคอเต้ให้อดเมียนปีนาฮามยังใจไงกลายลาวเจ้ากลายเยื่อก่อนเวียนปีนาฮามได้หัวอันนั่งเวียนไปในวับตัวเสดียงเสดียงคืออดเมียนคอเต้ส่วนแต่จำตะกี้จอมมนมันเยื่อเจ้ากลายอดเต้เยื่อกรอนตะปราบไทยเยื่อมันแมนกระซูมันแมนบ้านได้สะดวกระทับก่อนจะยมรอผมเองเชียงสามสิบชั่วน้ำนี่ยังเจ้ามันใจอ้อหวยแต่ให้ปันแต่ขนมมันชั่วน้ำมันชั่วน้ำยังเจ้าบ้านมุ้ยโลกบรรดชดบนท้องคอมโทรการในกัมพูชีบางแห่งจมหัวสนาสมเจ้าบัญชีสังกรานตุขนมบัญชีไปแต่กับพรพิภพโลกนี่ขนมโยสอบทาเปี่ยสังกรานชั่วน้ำขมายสังกรานขมายหรือก็โจชั่วน้ำขมายหรือก็สมบัติบ่อปทออรุปไปดอกตีตีดรัฐบาลนั้นกูแต่บรรทออจอกแต่ขนมบัญชีไปติดกับพันบอบทอไปพบโลกนั่งมาไอ้อย่างดังนี้ท่าเตะโต้หนึ่งบอลโจชนะมือหรือกับทีบอลในฟิลิปปินส์นี่ก็จัดตกท่าจีไปติดกับพันบอบทออาลูไปมาจังยังอายหนึ่งจอกบรรทอติดจอกทีบอลโจชนะมือหรือกับจุ่มบันหรือกับบอลในฟิลิปปินส์ที่ได้ยังอายจอกบ้านให้ส่วนใบแต่รัชนาบดขบัดวะยืงแต่ยืงเมียนตั้งปีสมัยยูลุงหรือโฮมเราปัจจุบันนั้นในจีการเช่นไอประเด็ดประกาศระบบบเปียบระบบขมายโดนตาขมายวิจัดตะกอหรือสถาปัตย์กอขมายนั้นศิลปะกอขมายนั้นก็ยืงอาจจอกในขนมบัญชีไปแต่กับพรบิภพโลกมาได้ชมความตรงมรอยพิร้อยในภาษาสมบูรณ์สมัยทัพปฎีในยุโรปได้เดินโลกสนาอ่อยกระทรวงวัฒนธรรมนั้นเป็นนิตปิจารณาเรียบจำดำใบเชียนตือจอกบัญชีเปี่ยสังกรานหรือก็สังกรานขมายนั้นในประมาณชั่นนำขามุกดอกเลยนี่บ้างโลกบรรดาจันทร์เรือนก็ย่อเคยประหะประหะคะแนนใดฉันก็สิว่าคิดว่าการทำวิมันจิกาตัวเขาไอเทบาทบาทสัญญายังประทายการจอกบัญชีเปี่ยสังกรานหรือก็ปฏิสังกรานหรือปฏิโจชั่นนำขมายนั้นในขนมปีสมบัติเตะกับพรไปพบโลกบัพทวารูปไปนั่งมวยเตี้ยปีพรุ
ปิธีสังกรานต์หรือก็ปิธีโจชนำขมายนั้นเวียนเบียนและกันนะวิเศษพลายปีเกหายเยอะบานประรุปปิธีนั้นตั้งปียูลงนามบักเฮาบาตั้งปีบาสันยงยงตามก่อนตะเลือไอกระซาโบราณศิลาจารึกยืนนั้นยืนประรุปปิธีนั้นตั้งปีดามสัตวันติดดับเนาะบาดูฉันให้กาได้รัฐบาลเมียนหนุ่มน้องจอบปิธีสนาสมจอบปิธีเปียสังกรานต์หรือก็ปิธีสังกรานต์นักนองบัญชีปฏิกปอนด์วิภพโลกนั่นก็จะการละอ้อบาสำหรับขมายเยื่อวิ่งก็อาช่วยเลิกกบูดำก้นดำไหลวับทอขมายยิบแซ่ก็เตะตัวในวิธีสังกรานต์หรือก็วิธีโจชนำขมายนั่นตรงได้